네, 당신의 삶을 바꾸는 토크쇼 정치합시다 시즌2. 자, 이번에는요, 대구 경북 지역의 표심을 좀 집중적으로 알아볼까 하는데, 뭐, 보수의 성지로 불리는 대구 경북 지역에서는 이제 보수 정당 후보에게 표를 몰아주는 경향이 있었는데요. 이번에는 민주당이 TK 지역의 표심을 주목하고 있습니다. 왜냐, 이재명 후보가 최초의 TK 출신 민주당 후보이기 때문입니다. 그래서 아마 TK 지역에서 30% 득표율을 목표로 하고 있다 그러는데 이게 과연 가능할까요? 자, 먼저 현지 민심을 직접 들어보겠습니다. 그래도 국민의 힘에 보탬이 돼야죠. 모두가 바뀌어야 된다니까 바뀌어야지. 정권 교체를 해야 된다고 생각하기 때문에 윤석열 후보한테 투표할 생각입니다. 야당 쪽에 그 정권 교체를 밀어주고 싶습니다. 윤석열이를 처음에 나올 때는 환영하고 좋아했는데 지금으로 봐서는 자꾸 비리가 딴 게 자꾸 나오고 하니까 안철수 생각이 자꾸 많이 가는 것 같아요. 마음이 바뀌었지 이제. 이재명 후보에게 전 투표할 거라고 하고 싶습니다. 왜냐하면 윤석열 후보는 뭐 정치라든지 이런 부분에서 시민들에게 이렇게 좀 잘 설명을 못하고 막말이나 부분에서 해명을 아직 못했기 때문에 조금 믿음이 조금 덜 가는 게 사실입니다. 일단 윤석열 2번 이거는 이제 바꾼다 하니까 좋은 쪽으로 생각해갖고 한 번 정도는 바꿔갖고 정권을 좀 했으면 싶어서 그렇지. 바꾸고 싶다라는 말씀들을 많이 하시네요. 네. 자, 그렇다면 이제 여론조사 결과는 어떻게 나왔는지도 함께 좀 이어서 보도록 하겠습니다. 자, 대구 경북 지역의 후보 지지도를 보면요. 더불어민주당 이재명 후보가 21.3%, 국민의힘 윤석열 후보가 40%로 윤 후보가 이 후보보다 2배 가까이 앞섰습니다. 그러니까 TK 지역에서 보수 후보로서는 지지율이 좀 낮다고 평가를 할 수 있겠죠. 그리고 정권 교체에 대한 열망은 얼마나 될까 알아봤는데요. 정권 연장을 해야 한다는 의견보다는 정권 교체 목소리가 3배 이상 앞섰습니다. 그러니까 전국 여론조사와는 또 큰 차이를 보이고 있습니다. 자, 어떻게 보시는지요? 어떻게 해석할 수 있을까요? 현장에 갔다 온 저부터 먼저 좀 네. 말씀을 드리죠. 이 만나는 사람마다 정권 교체 얘기는 다들 해요. 네. 딱 한 사람, 그 사람은 옛날부터 그 이제 노동운동을 오래 해온 사람인데 그 언론인과 함께 와서 저녁 식사를 나한테 같이 했는데 자기는 이재명 후보의 일정 부분 반대를 하는 부분이 있고 뭐 그분이 민주화 운동을 해온 사람은 아니지만 그렇더라도 지금 아직도 우리나라가 바꿔야 할 곳이 많이 있기 때문에 이재명 후보를 여전히 지지하겠다 이 얘기를 하는 거예요. 그런데 그분을 제외하고는 나머지 분들은 다 이 정권 교체 얘기를 많이 합니다. 특히 이 대구 쪽에 이 얘기를 들었어요. 대구가 인구가 준다. 그 얘기는 내가 지난번 울산서도 한번 들었는데 인구가 많이 줄고 있다. 청년들이 전부 다 빠져나가고 있고 청년들 숫자가 없다. 왜 그러냐? 일자리가 없다는 거예요. 이 일자리가 없고 한 이 문 대통령의 그 어떤 그 일자리 창출에 실패한 이것 때문인지 아주 민심이 그 정권 교체 쪽으로 많이 기울어져 있는데 다만 이제 최근에 그 박근혜 대통령이 석방이 되고 나서 그 파장이 굉장히 크더라. 이 파문이라고 해야 됩니까? 이게 우리가 물에 돌 탁 던지면 쫙 일어나는 어떤 파문이 아직까지도 그 여운이 굉장히 많이 남아있다. 제가 박근혜 대통령 석방을 축하합니다 하는 플랜카드를 현장에서 본 것은 대구가 처음입니다. 대구에서 제가 3개나 봤어요. 그래서 대구 민심이 길에서 특히 노점상 있잖아요. 관문시장 입구에 있는 그 나물 팔고 과일 팔고 하는 그 아주머니들이 나타나는 얘기는 이제 박 대통령 나왔잖아요 하는 얘기를 하시는 분이 있더라고. 그 팔고 있는 아주머니 한 분이. 그래서 그 말은 여러 가지를 의미한다고 봐요. 그만큼 우리 보수 쪽에서 윤석열 후보가 확고한 어떤 그 대변인이 되지 못하고 있다는 느낌을 가졌다. 이 말씀을 드리겠습니다. 네. 그러니까 뭐 여론 구조가 아까 그 전국 조사하고도 구조가 같은데요. 지금 심판론은 대구에서 68이 나오잖아요. 그런데 후보 지지율을 보면 윤석열 후보가 40% 나오고 있죠. 그러니까 이거는
대구에서도 정권 심판론을 온전히 윤석열 후보가 흡수하지 못하고 있는, 반대로 정권 연장론은 22%, 이재명 후보 지지율은 21%, 상당 부분 정권 재창출론은 이재명 후보 지지율로 연결되고 있는데, 역시 대구에서도 심판론이 온전하게 지금 윤석열 후보한테 가지 못한다. 네. 이제 그게 여론에 아주 정확하게 드러나는 것 같아요. 18대 대선 때 박근혜 후보가 80%의 지지율을 받았더라고요, 이때요. 그거에 비하면 지금 윤석열 후보의 40%는 조금 낮다고 얘기를 봐야 되겠죠. 대구 경북은 흔히 네. 80, 80이라는 게 슬로건입니다. 80, 80은 무슨 의미예요? 그거는 항상 네. 80% 투표해서 80% 득표하자. 네, 이제 이게 네. 이제 슬로건이죠. 정당의 슬로건. 이제 그런 건데 이제 점점 그런 건 약해지고 있는 거. 아까 제가 계속 말씀드리지만 정권 심판과 정권 교체는 조금 약간 좀 뉘앙스가 좀 다른 것 같아요. 정권을 심판한다는 여론 조사를 보면 지금 시점에는 저보다는 좀 더 낮을 겁니다. 그러니까 정권 교체 여론이 높은데 정권 교체는 5년 단임제 국가에서는 같은 정당에서 후보가 넘어가더라도 노태우, 김영삼이 그랬고 김대중, 노무현 그렇고 이명박, 박근혜도 그렇고 전임 대통령과 후임 대통령이 조금 뭐 지지 기반이라든가 캐릭터가 좀 다르면 변화로 받아들이는 게 있어서 정권 교체에 동의하면서 그 민주당을 지지하는 경우도 있죠. 그러니까 이재명 후보가 문재인 대통령과 같은 당이긴 하지만 아주 뭐 강한 뭐 친문이라는 이미지는 아니고 지역도 또 뭐 TK고 그래서 저는 이제 정권 교체 여론이 있음에도 불구하고 조금 이제 기대가 있는 거죠. 그러니까 호남에서 윤석열 후보가 20%를 한번 얻을 수 있느냐 이런 게 이제 숙제라면 TK 대구 경북에서 민주당 후보가 이제 30%를 넘길 수 있느냐 이런 걸 이제 가늠해 볼 수 있는데 시간이 가면 지금 윤석열 후보는 지금 40%라고 하는 건 그전에도 제가 첫 번째 방송에서 얘기를 했지만 TK나 PK에서 지금 윤석열 후보에 대한 지지세가 굉장히 지금 생각보다 낮아요. 그래서 이거는 꼭 제가 장담하는 건 아니지만 시간이 가면 이쪽 지역에서 회복될 가능성이 있기 때문에 이거는 이제 민주당도 경계를 계속 해야 되는 지점이라고 저는 봅니다. 아직까지는 아주 흔쾌히 지금 마음을 열고 있지는 않지만 언제든지 이 표가 너무 지금 낮은 상태에 나오는 여론조사이기 때문에 이게 어느 정도 보통 그 보수정당 후보한테 가듯이 복원됐을 때의 그 지지율은 좀 영향을 받을 수 있다. 저는 그렇게 봅니다. 그 이제 민주당 소속의 당선자가 지금까지 3번 있었잖아요. 근데 그 중에서 대구 경북에서 가장 높은 득표율을 기록한 후보는 5년 전에 문재인 후보가 21.7% 정도를 대구 경북에서 거의 똑같이 받았습니다. 근데 그게 전국 평균 득표의 딱 절반 정도 수준이었거든요. 지금 이 조사에서도 보면 대선 후보 지지도 면에서 이재명 후보가 전국 평균 39.1, 대구 경북의 21.3, 절반보다 살짝 더 받았죠. 이제 이게 실제 그러면 그 득표를 예컨대 뭐 한 당선권 이렇게 얘기하면 우리가 한 45%는 받아야 당선권으로 보니까 이 비율로 받는다면 한 24% 정도 받게 되겠죠. 그러니까 추세상 보면 지금까지 민주당 후보보다 좀 더 받으리라는 것은 예측할 수 있고요. 다만 이제 30%까지 갈 수 있냐 이 문제는 저기 지금 정권 교체 위해 야당 후보 지지가 압도적으로 높지만 모름무응답 여기가 스윙보터가 10% 정도 있잖아요. 그리고 약간 이게 이재명 후보 자신이 의도적으로 이걸 노력을 해서 된 건 아닌데 상당히 오랜 기간 동안 이재명 후보는 친노 친문이 아니어서 친노 친문 핵심하고 갈등이 많다. 거기서 배척당한다. 이 얘기를 몇 년간 들었습니다. 그리고 지금도 여권 내 갈등을 유발하기 위해서 야당 쪽에서 이제 그런 캠페인도 꽤 많이 하죠. 그 청와대하고 갈등이 있다. 보수 언론 쪽에서도 그걸 굉장히 부풀려서 얘기를 해요. 이게 원래는 이재명 후보에게 데미지를 주기 위해서 하는 캠페인인데 저렇게 정권 교체 여론이 높은 조건에서는 거꾸로 역효과가 날 수도 있습니다. 응? 이재명이 문재인하고 같은 편 아니야? 다른 편이야?
이런 착각을 유발한다는 거죠. 그래서 저는 이게 좀 묘하게 역설적인 건데 이재명 후보에게는 그냥 민주당 정부가 연속된다는 것과는 조금 결이 다른 어떤 면이 실제 있는 것이든 아니면 언론을 통해서 이게 조장된 것이든 그런 것이 느껴지기 때문에 쉽지는 않겠지만 30%까지 가는 게 수월하지는 않겠으나 그래도 그걸 목표로 한번 세울 만은 한 상황 아닌가 지금 이 여론조사 데이터를 보면 목표로 세우고 노력은 해볼 법하다. 그런데 그 정도, 예. 그건 정말 희망사항이고 제가 그 보는 건 조금 달라요. 가령 그 과거의 선거에서 문 대통령이 호남에서 뭐 호남 영남 사람이지만 부산 사람이지만 우리 민주당 진영이니까 찍는다. 이와 마찬가지로 TK에서는 그 이재명이 TK 출신이라고 해서 표가 갈 거다. 굉장히 미미할 겁니다. 나 정말 굉장히 미미할 것으로 봐요. 이 윤석열 후보가 TK 출신이 아니라 말이에요. 영남 출신도 아닙니다. 충청 출신이고 서울에서 쭉 자란 사람이잖아요. 그 이회창 후보가 그랬죠. 이회창 후보가 충청도 출신이라고 하면서 그 이제 어린 시절을 호남에서 보냈고 그리고 커서는 서울에서 쭉 이제 생활하신 분인데 TK에서 그래도 압도적인 지지를 받았지 않습니까? 마찬가지로 나는 이번에 윤석열 후보가 앞으로 어떻게 하느냐에 따라서 물론 다르겠지만 TK에서 그 지지세를 방금 이 전문가께서 하시는 말씀대로 회복할 가능성이 굉장히 높다. 왜 그런가 하면 아직도 TK나 PK에서 그 가지고 있는 감정은 이 반문을 떠나서 정권 교체, 이 여기에 방점 지켜가 있기 때문에 그 이재명 후보가 영남 출신이고 그리고 윤석열 후보가 비영남이다 하는 것은 크게 영향이 없을 것이다. 혹시요. 20%를 넘기는 것으로 만족해야 될지도 모르겠다. 30% 변호사님, 나 혹시요. 불가능하다. 혹시 이런 유권자들도 있지 않을까요? 그러니까 아니, 정권교체 다들 맞추면 아까도 우리가 또 희망상을 얘기하려는 아니 거지. 희망사항이 아니고 그냥 여쭤보는 거예요. 그 뭐 다들 정권교체를 해야 된다 그러니까 나도 그렇게 생각해요라는 이제 아, 표현도 정권 나오고 교체에 그러잖아요. 가담하시는 겁니까? 그런데 그러니까 이제 아, 그렇게 정권 교체에 가정할게요. 가담하는 제가 거예요? 감정이 바뀌어요. 제가 나도 제가 이제 정권 교체 됐으면 좋겠다고 생각하는 드디어 사람 본색이 드러나는 거네. 생각해요. 그러면 이제 근데 고민이 있어요. 아, 기왕이면 후보가 좀 마음에 쏙 들면 좋겠는데 야당 후보가 영 마음에 안 들어. 아, 비슷하기만 해도 내가 야당 후보를 찍을 것 같은데 차이가 나도 너무나 저 사람 찍어서 교체해도 되나? 이런 걱정을 하는 사람들이 늘어나면 어떻게 돼요? 글쎄, 제 말이 바로 그 얘기입니다. 그게 선거일에 가까워가면 네. 가까워갈수록 역시 정권 교체 열망이 더 앞설 것이다. 앞설 것이다. 그래도 사람이라는 게 너무 아니다 싶으면 후보가 그럼 또 너무 아니다. 그래도 계속 강조. 그래도 윤석열 후보가 예 전현석보다 낫잖아요. 저는 변호사님이 더 나을 것 같아요. 변호사님이 더 나을 것 같아요. 이게 아리스토텔레스부터 한 말이 있습니다. 나보다 못한 사람으로부터 지배받는 것처럼 나를 화나게 하는 일을 했다. 마키아벨리도 똑같은 얘기를 해요. 통치자가 나보다 못한 경우에 나는 정말 화를 낸다. 이 마키아벨리도 한 얘기란 말이에요. 그래서 나보다 낫다라고 주장하시는 거죠. 지금 그런 느낌을 갖기 싫어가지고. 아니 그런데 제가 볼 때 보기엔 객관적으로 삼자가 볼 때는 변호사님이 더 나아요. 내가 출마할 때 잘못했나? 근데 정은석 변호사님 말씀은 윤석열이 나보다 낫다고 말씀하신 게 아니라 이재명보다 낫다 이렇게 말씀하신 아니. 그건 아니에요. 아, 윤석열이 나보다 낫다는 거지. 그건 내보다 나으니까 내보다 나를 나 찍는다는 거예요. 변호사님이 너무 겸손하셔서 그런 생각을 아니, 하시는 거지. 지금 정권 교체를 해야 하니까. 보통의 감각으로 보면 너무 아닌 것 같아요. 아, 내보다 키도 크죠. 내보다 등치도 크죠. 내보다 잘생겼지. 내보다 젊지. 내보다 학벌 좋지. 근데 지식이 없잖아요. 예? 변호사님만한 아, 지식이 그거는 지식이 어떻게 뭐, 예, 그래서 물 채우듯이 딱 표시가 나는 겁니까? 아니잖아요. 그분은 변호사님처럼 저하고 앉아가지고 1시간을 토론할 수가 없어요. 그건, 지식 면에서. 그건- 저는 그렇게 봅니다. 그건 정말 인생에 있어서 후회해야 될 말 10가지 중에 첫 번째가 될지도 모릅니다. 절대 그러지 네. 근데 하여간 제가 보기에 네. 지금 그 이재명 후보의 지지율에 대해서 우리가 지금 뭐 20%를 넘겨서 민주당 후보로서 최다 득표를 하느냐 한 30%까지 노려볼 만하다 이런 얘기를 하고 있지만 저는 계속 지난번 방송도 그렇고 이번 방송도 그렇고 계속 강조하는 게
윤석열 후보가 대구 경북에서 생각보다 너무 낮게 나온다, 여론조사가 아직까지. 그러니까 그게 계속 그 상태로 갈 수도 있는 거고, 아, 이거는 무슨 이유가 있지만 결국 나중에는 TK, PK에서 돌아올 텐데 40%대에 계속 나오거든요. PK도 그렇고. 그래서 PK는 거의 접전입니다, 지금. TK도 그렇고, 이게 지금 뭔가 큰 변화를 예고하는 건지 아니면 지금 정권 교체 여론을 숨기고 후보가 지금 다시 마땅치 않고 뭐 박근혜 대통령 수사도 했던 그런 거기 때문에 우리가 이제 마음을 숨기고 있는 건지 그건 좀 지켜는 보는데 하여튼 생각보다 많이 낮게 나온다. 그 전에도 왜 그러냐면 그 민주당이 이낙연 후보가 경선을 뭐 승복하지 않았다. 그래서 이낙연 후보 지지표를 호남에서 뭐 흡수를 못했다. 이런 얘기할 때도 호남에서 저는 50에서 70% 사이면은 이재명 후보 얻을 만큼 다 얻는데 그때도 제가 주목한 건 뭐냐면 그게 아니라 이재명 후보 TK, PK 지지율이 더 낮은 게 저는 더 지금 주목할 점이다라고 계속 말씀드리고 있는 거거든요. 그러니까 좀 더 지켜봐야죠. 근데 아니, 그게 네. 그 뭐랄까 그 사람들의 마음을 숨긴다라기보다는 내부의 마음의 갈등이 있는 것 같아요. 그게 딱 뚜렷하게 이게 지지로 이어지지 못하는 그런 거지. 그러니까 정해져 있는데 뭐 여론조사에 안 잡히거나 혹은 뭐 이런 거보다는 정권 교체 하고 싶은데 지금의 어떤 야당의 모습이 그걸 좀 통쾌하게 좀 해줄 수 있는 대안으로서 딱 그 자리 잡고 있지 못한 그런 어떤 그 갈등의 표현 아니겠나. 근데 다음번에 조사하실 바로 때는 그거야. 예. 아니 내가 대구 가보니까 바로 그거예요. 그러니까 제가 이게 좀 보충할게요. 사실 지금 윤석열 후보의 지지율이 저렇게 하락세고 부진한 거 최근에 이거는 윤석열 후보의 책임도 있지만 뭐 그거야 포괄적으로 보면 모든 선거는 후보의 책임이죠. 그런 점에서는 윤석열 후보 책임이지만 세력으로 집권하는 거잖아요. 아까 우리가 어느 당 선대위가 잘하고 있냐 물으면 압도적으로 민주당 선대위가 잘하고 있다 그러잖아요. 그러면 대선은 후보하고 당이 결합해서 하는 거 아니에요, 선거를. 근데 지금 의문이 제기되는 게 윤석열 후보가 대통령 후보로서 역량이 충분한가라는 의문? 이것만 있는 게 아니고 저 당에 정권 다시 줘도 돼? 이런 의문을 불러일으킬 정도로 지금 국민의힘 당 자체가 카오스 상태에 있는 거잖아요. 그게 바꿔 말하면 이런 겁니다. 예. 이 닉슨과 케네디가 그 붙었던 선거에서 라디오를 들었던 사람은 다들 닉슨을 찍었어요. 근데 그때 TV 토론이 사실상 처음 시작된 거와 마찬가지거든요. 그 TV 토론을 본 사람은 케네디를 다 찍은 거예요. 케네디는 활기찬 젊은이처럼 보이고 내공은 없어 보이지만 그런데 그냥 리처드 닉슨은 그냥 불만이 가득 찬 정말 꼰대처럼 보인 거예요. 그런데 저는 앞으로 그 아무리 현대 선거가 감성의 선거, 감성이 그 좌우해 버리는 선거로 계속 향해 가지만 난 조금 바뀔 거라고 봐요. 왜 그런가 하면 현대 선거를 쭉 보면요, 늘 슬로건이 승리였습니다. 이 미국 선거도 그렇고 유럽 선거도 그렇고 이 제가 전문가 두 분 앞에서 이 헛소리를 하는지 모르겠는데 이 슬로건 당대의 그 시대 정신을 정확히 찾아내주는 어떤 슬로건이 얼마나 대중에게 감동을 주느냐 그 문제란 말이에요. 아직 그런데 국민의힘에서는 다행이랄까 슬로건이 아직 하나도 안 없어. 슬로건이 아예 없나요? 예, 뭐 하고 싶은 게 없어. 아직 안 나왔어요. 정권 교체 말고는 그래서 내가 하고 싶은 게 없어. 네. 정말 똑똑한 네. 스핀닥터가 한 명이 딱 들어가서 제대로 윤석열 후보의 그 생각을 딱 만들어내는 슬로건을 만드는 혹시 변호사님 근데- 거기 가시려고? 아니 하나 좀 만들어 돈을 많이 주세요. 주면 그러면. 모르지. 아니 뭐 이렇게 생각하고 계신 슬로건이 있나요? 윤석열 슬로건 후보를 위한? 그건 또 얘기를 하면 약발이 떨어집니다. 예. 따로 돈 받고 하시겠다. 아니 합시다 해서. 돈은 안 주더라도 약발은 떨어지면 아니 안 근데 되죠. 지난번에 우리 변호사님이 이재명은 합니다. 그 슬로건이 굉장히 강렬하다라고 말씀하셨는데. 근데 그 좋은 바꿔버렸어요. 슬로건을 내버리고 네. 이재명 후보가 네. 나를 위해 이재명 그 순간에 나는 이재명은 앞으로 엄청난 후회를 할지 모릅니다. 아주 잘못된 난 스핀닥터가 들어가서 뭐 살집 아저씨부터 이 몇 사람 있는 걸 알아요. 카피라이트도 있고 있는데 그 양반들이 이게 뭐 착각을 한 거 아닌가. 이 선거가 이 대선은 이게 아닌데
변호사님이 저렇게 속을 잘못 평하시는 걸 바꿨다는 들으니까 조언이십니다. 굉장히 마음이 푸근해져. 근데 저도 네. 사실은 이제 그 대장동 이슈 때문에 그 우려가 있어서 그 추진력이 이제 리스크가 되다 보니까 뭐 제대로 앞으로 나를 이재명으로 바꾼 것 같은데 저도 어느 신문에 칼럼을 썼어요. 그냥 저라면 이재명은 합니다라는 거를 그냥 걸어놓고 그럼, 문재인 그럼. 정부 때 잘 못했던 바로 이거야. 확 대한민국을 개혁을 하겠다라고 네네. 하는 걸로 승부 봤으면 어땠나 하는데 지금 하는 것도 뭐 국민의힘보다는 낫죠. 근데 국민의힘은 나온 게 없어요. 저기 정치합시다 없는 해서 것보다는 낫지. 정치합시다 해서 지금 낸다니까. 그 이제 아까 그 얘기인데 이제 대구 경북 우리 조사 보면서 제가 계속 말씀드리는 거지만 정권 교체를 위해서 야당을 지지하느냐, 그러니까 정권 교체 동의 여론을 묻고 가능하면 야당이 대안이라는데 동의하느냐라는 걸 한 번 더 물어봤으면 여론조사 좋겠어요. 다음에 한번 그거를 반영해 좀- 주시기 바랍니다. 네. 굉장히 좋은 문화 네. 같아요. 자, 그러면 대구 뚜렷하죠. 예, 뚜렷하죠. 왜 지지하지 않는지. 네. 자, 대구 경북 지역민들의 민심에 또 가장 큰 영향을 주는 이슈가 박근혜 전 대통령과 관련된 거잖아요. 사면과 관련해서 또 옥중 서신집 나오고 뭐 2월 초에 태어나면서 대국민 메시지를 내겠다고 해서 약간 이목이 집중되고 있는데 자, 유권자들은 박 전 대통령의 정치적 영향력을 어떻게 평가할까요? 여론조사로 보겠습니다. 전국 결과부터 보면요. 박 전 대통령의 사면 이후 행보가 정치적 영향력이 있을 거다. 정치적 영향력이 없을 거다. 사실 두 의견이 오차 범위 내 비슷하게 나왔습니다. 그리고 TK 지역 결과도 보면요. 역시 정치적 영향력 유무에 관해서는 뭐 오차 범위 내로 의견이 팽팽합니다. 이거는 네. 있을 거라는 뜻이죠. 반은 없다 그러고 반은 있다 네. 그러면 아니, 있는 거예요. 이게. 아니, 나는 현장에서 네. 직접 듣고 왔는데 그래서 아까 제가 프리토킹 때도 말씀드렸지만 아니 문 대통령이 이 사면을 내가 대선에 개입한다 그런 그 의혹을 받을지 몰라도 만약에 3.1절 특사를 했다면 네. 이건 선거가 완전히 그 결과는 떠날 뻔했다. 뭔가 하면 윤석열은 박 대통령을 집어넣은 사람이고 지금 민주당은 거꾸로 풀었다. 적폐청산을 한 중심은 문재인 정부였는데 지금 대중에게 각인된 건 그게 아니란 말이에요. 박근혜 대통령을 수사를 하고 구속을 시킨 사람은 윤석열이다. 여기 지금 꼬치가 있는 거예요. 실제 구속시킨 거는 서울중앙지검이 구속을 시키고 물론 윤석열 후보는 그 수사를 뒷받침하는 특검을 했고 나중에 공소유지를 하는 중앙지검장이 됐죠. 그런데 대중은 그렇게 알고 있단 말이에요. 그래서 보수를 괴멸시킨 적폐청산의 당사자였다. 그 윤석열이다. 이제 이 얘기고 지금 민주당 후보가 이 4년 9개월을 끈 뒤에 드디어 풀리는데 하필이면 이재명 후보 때 푼 거 아니에요. 어떻든 이게 또 안철수 후보가 이 박근혜 사면을 먼저 말을 했단 말이에요. 석방 한 2일인가 3일 전이었죠. 그 효과를 또 누리는 거예요. 대구 경북에서. 나 대구 경북에서 안철수 후보의 지지가 11%가 아마 됐을 겁니다. 그 이번 조사에서 말이죠. 나는 그 덕을 봤다고 생각을 해요. 그런데 이게 앞으로 얼마나 약효가 계속 갈 거냐. 나는 이제 계속 좀 깔아앉을 거라고 봅니다. 아직까지 대선은 2달이나 남아 있고 난 좀 깔아앉을 것으로 봐요. 저는 이제 그 사면과 관련돼서는 저는 박근혜 대통령 사면은 그 대선에 큰 이슈가 안 될 거라고 저는 봅니다. 만일에 이슈가 됐다면 저는 이명박 대통령 사면이 이슈가 됐을 거라고 저는 봅니다. 그러니까 뭐 두 분을 동시에 사면을 했다면 그건 영향이 좀 있었을 것 같아요. 여당에 유리하든 야당에 유리하든. 그러니까 박근혜 대통령과 이명박 후보를 좀 분리해서 보는 경향이 있는데 그 전에 이제 이낙연 당대표가 사면론을 얘기한 적이 있는데 그때도 어떻게 이제 그 박근혜 대통령과 이명박 대통령 좀 분리해서 얘기를 했다면 실제로 분리 사면된 건데 그 얘기는 민주당 지지자들 입장에서 문재인 대통령 지지자 입장에서 보면 어떻게 보면 정치적인 그 정적이랄까 이게 박근혜 대통령은 아닌 것 같아요. 탄핵도 됐고 뭐 이렇게 했지만 자기들이 의도한 것도 아니고 뭐 이상하게 하여튼 보도가 돼갖고 탄핵이 된 거죠. 그렇지만 이제 이명박 대통령은 실제 사실 여부는 알 수가 없어요. 대통령 어느 정도 어떤 태도를 취했는지는 모르지만 그 정부 시절에 노무현 대통령이 비극적 죽음을 맞았잖아요. 그러니까 이명박 대통령을 바라보는 그 민주당 지지자들의 그 시각과 박근혜 대통령을 바라보는 시각이 좀 차이가 있을 수 있다고 저는 봐요. 그건 제가 얘기해야 맞을 것 같아요. 아 그래 그 말씀하세요. 범진보 쪽 네. 계속하니까. 우선 이 사면이 대선에 어떤 영향을 미칠까에 대해서는 잘 모르겠어요.
이렇게 뭐 직접적인 영향은 별로 없을 것 같다는 게 저희 그냥 감각적인 판단이고요. 왜냐하면 박근혜 대통령의 석방을 열렬히 원했던 시민들의 경우는 확고하게 국민의힘 지지층이에요. 소위 아니죠. 친박. 우리 공화당. 아니 우리 공화당은 뭐 아주 말할 나위도 없고. 아, 거기도 조은진 후보가 출마한답니다. 아니 그분들이 이재명 후보를 찍을 일은 없어요. 그죠? 없어요. 그러니까 가장 열렬하게 박근혜 대통령의 석방을 반기는 분들은 거의 민주당을 찍을 가능성이 없는 분들이세요. 그러면 이제 민주당 지지층에서는 반대가 되게 높아요. 이 잘못된 일이라는 게. 그러니까 문 대통령이 자기 지지층의 의사에 반하는 결정을 한 거거든요. 지금. 그것도 대선을 2달 앞두고. 네. 그리고 문 대통령의 성격상 대선에 영향을 줄 만한 행위를 대선 국면에서 안 하려고 하시는 분이세요. 그런 걸 하는 분이 아니세요. 기본적으로. 그래서 이 건은 대선에 대한 영향력이나 이런 것들을 고려하거나 어떤 의도를 가지고 했다고 보기에는 시기적으로 너무 안 맞아요. 문 대통령 성격하고. 그래서 저는 뭐 내용은 잘 모르지만 여하튼 보통 추측하기로는 이제 민주당, 범민주당 쪽 입장에서 보면 박근혜 대통령에 대해서는 그분의 제일 큰 죄는 대통령이 된 거 아니냐. 대통령이 됐다는 거. 그러니까 무슨 내가 이거 범죄인데 내 이익을 위해서 이걸 해야겠다. 이렇게 해서 그 일이 생긴 게 아니고 원래 대통령을 안 했더라면 본인도 좋고 다 좋았을 건데 대통령이 되어버려서 그 일이 생긴 측면이 크다고 봐요. 상당히 많은 사람들이. 그래서 이 사면에 대해서 상대적으로 너그러워요. 박근혜 대통령 사면에 대해서. 그리고 문 대통령이 감옥에 넣은 것도 아니에요. 3월 달에 구속이 됐고 그리고 그때는 황교안 대행체제 때고 특검도 박영수 특검을 그 당시 여당에서 추천한 특검 후보였고 그리고 지금 대통령 후보가 된 분이 수사팀장이었고 그리고 문 대통령은 5월 10일 날 취임을 했으니까 문 대통령이 대통령 되기 전에 구속이 된 분이란 말이에요. 그러니까 사실 문 대통령이 집어넣은 건 아닌데 대통령이 사실 나는 박근혜 대통령 좀 건강도 좀 그렇다 그러고 그렇게 생각을 해요. 근데 그거는요. 제가 말씀을 잘라서 그런데 정말 이게 좀 개입을 해야 될 발언입니다. 2016년 말 광화문 시위 때부터, 이른바 촛불 시위 때부터 시위를 주도한 사람은 민주당, 야당 그리고 이 민노총 같은 이 노조, 그리고 일단 정권에 반대하는 쪽이 대부분이고 그리고 거기 일반 시민들이 가담을 한 거예요. 그 시위 현장 제일 앞줄에 문재인 대통령이 늘 앉아 있었습니다. 그건 탄핵 아니 그렇죠. 탄핵 집회였죠. 그건 탄핵 집회도 뭐 집회였고요. 그때 그 당시 집회 때 가령 지금 이재명 후보가 옛날에 어떤 연설을 했는가 하면 박근혜 대통령을 끌어내서 이 박 대통령 유해 옆으로 묻어버리자 이 얘기를 했어요. 내가 그때 앵커를 했으니까 너무 잘 알죠. 그러니까 그래서 좋은데요. 제 자신이 지금 정치인으로서는 무심한 표현을 그렇죠. 한다. 그러니까. 그런데 이른바 우리 시민들은요, 가령 박근혜 대통령을 윤석열 후보가 이제 수사를 하고 그리고 서울지검 8부 이영렬 검사장 때 그래서 구속을 시키고 한 거 다 특검에서 윤석열 후보가 한 걸로 압니다. 하지만 그걸 주도한 것은 어디까지나 문재인 세력, 문재인 정부다. 왜 그런가 하면 문 대통령이 그 뒤에 윤석열 검사를 5단계나 승진을 시켜서 서울중앙지검장으로 시킬 때 뭐라고 직접 말씀을 하시는가 하면 기자들에게 박근혜 를 비롯한 구속된 사람들이 공소유지를 위해서 불가피하다. 이 얘기를 했단 말이에요. 그 수사한 사람들이니까요. 수사하고 구속하고 공소유지를 하고 그래서 40년이 넘는 형을 구형을 하고 한 것은 사실은 문재인 정부의 적폐청산의 과정이지 그걸 문 대통령과 아무 상관없다. 상관없다는 건 아니에요. 저도 말씀하시는 저도 것은 문 대통령과 예, 상관없다는 조금 말씀을 잘못됐다는 드린 건 거예요. 아니고요. 이제 다만 이제 제가 원래 말씀드리려고 했던 취지는 저는 사실은 박근혜 대통령은 탄핵만으로 충분했다고 생각해요. 개인적으로는. 이제 구속까지 간 거는 시대 분위기 때문에 그렇게까지 간 거고 본인이 또 대처를 또 현명하게 하지 못한 면도 있었고 그래서 이제 구속까지 갔고 이명박 대통령의 경우는 또 태도가 굉장히 달라요. 제 주변의 사람들은. 거기는 박근혜 대통령하고 좀 달라. 그거는 적극적이고 능동적으로 뭔가를 감추려고 그랬고 속이려고 그랬던 사람이야. 라고 생각을 해요. 그래서 이 온도차가 좀 있어요. 박근혜 대통령하고
이명박 대통령의 사면에 대해서는. 이제 그게 기본적으로 깔려 있다는 말씀을 드리고요. 문 대통령이 되게 저 같은 사람은 3월 9일 대선이 끝나고 그다음에 5월 10일 전 대통령 취임식 전에 누가 되었던 당선인하고 협의해서 그때 사면을 하는 게 대선에 영향을 안 주는 거니까 그게 문재인 대통령 스타일에 맞다 이렇게 봤는데 무슨 사정이 있는지 모르지만 여하튼 이번에 한 거예요. 그렇게 된 거고 대선에 직접적인 영향은 없는데 딱 한 가지 영향이 있을 수 있다면 그 엄동설안에도 광화문에 와서 태극기 집회하고 막 한여름에 막 기온이 40도 가까이 가는 그 주말에도 와서 그 아스팔트 위에서 집회하고 이랬던 분들은 정치적으로는 저하고는 완전히 다른 방향이지만 그 절박함이 있거든요. 근데 문 대통령도 제가 듣기로는 그거에 대해서 굉장히 마음이 쓰이는 심정적으로 네. 그런 면이 있었다고 그래요. 그러니까 그분들의 경우에는 이렇게 말하자면 넓게 볼 때 국민의힘 지지층의 한 중요한 부분을 차지하고 있는 소위 친박 또는 박근혜 대통령을 좋아하는 분들의 경우에는 과거처럼 절박하게 현 정권이나 혹은 여당 후보에 대해서 적대감을 표출할 그런 근거 이런 것이 조금 누그러졌다. 그게 선거에 영향을 줄까 안 줄까는 잘 모르겠는데 그런 정도의 변화는 있는 거고 변호사님이 대구 가셨을 때 그런 게 아마 체감이 근데 체감이 제가 잠깐만요. 느끼기에는 불씨를 하나만 보고 네. 갈게요. 불씨를 소화해야 돼서. 저 대구 경북 지역이 이제 박근혜 전 대통령의 정치적 고향이기 때문에 여기에 또 민심은 다른 얘기를 할 수 있을 것 같습니다. 한번 볼까요? 참 다행이다 생각했어요. 박근혜 대통령은 4년이 넘도록 이건 너무 심했다. 이거 아마 인지상정일 거예요. 이거는. 이때까지 갇혀 있으셨던 게 좀 마음이 안 좋죠. 너무 정치에 이용만 당하다가 이제 선거철이라고 이제 사면해 주신 게 아닌가 그런 생각입니다, 저는. 박근혜 전 대통령은 사면이 돼도 벌써 사면이 된다고 봐야 돼. 너무 늦었다고 보는 거. 조금 황당했어요. 그 잘못을 했는데 어쨌든 그 사람이 다시 사면이 된다고 하니까 그렇게 노력했던 것이 무슨 소용이 있었나 약간 이런 생각이 들었어요. 그 문재인 대통령도 어쨌든 그 촛불 집회를 해서 대통령이 된 분이시잖아요. 근데 그렇게 된 분이 사면을 시킨다 약간 모순적인 것 같다고 생각했습니다. 네. 저는 사실 이제 그날 사면 발표 나오던 날 느낌은 박근혜 대통령 사면에 제일 먼저 이렇게 딱 간 게 아니고 꽂힌 게 아니고 한명숙 전 총리 사면에 제일 먼저 그 뉴스가 들어왔어요. 그 사면이 아니고 복권이에요. 복권이든. 예, 그래서 형을 다 살았기 때문에 사면은 그래서. 필요 없거든요. 근데 이제 사실은 느낌은 일감으로는 그 문재인 대통령이 그 한명숙 총리에 대해서 좀 굉장히 좀 마음에 어떤 부담이 좀 있구나. 그러니까 본인이 어쨌든 이 문제를 정리해야 된다 생각을 좀 했구나 하는 느낌을 좀 받았어요. 그래서 저는 저렇게 이제 촛불 집회에 참여해서 탄핵에 찬성했던 사람들이 문재인 대통령이 박근혜 대통령 사면한 거에 대해서 불만이 있을 수는 있지만 뭐 여러 가지로 아까 제가 한명숙 총리 그런 저런 이유로 조금 이해도 좀 해줄 거다. 문재인 대통령이 사면했던 이유에 대해서 또 이명박 대통령하고 같이 사면하지 않고 분리했잖아요. 그랬기 때문에 저는 어느 쪽이든지 그게 대선에 그게 크게 영향이 있을 것 같지는 않다. 저는 그렇게 봅니다. 네. 서로 좀 약간 좀 이해를 좀 해주는 측면이 좀 있다. 한 가지만 보충하면, 그러니까 지금 팽팽하게 반반 나오잖아요. 그러게요. 근데 반반 나올 때 경우를 보면 양쪽 입장이 완전 팽팽하게 양극화됐을 경우가 하나가 있고, 사실은 그 이슈에 대해서 태도가 명확하게 형성되어 있지 않을 때도 반반 나와요. 근데 제가 보기에는 사실은 요 사면에 대해서는 네. 이렇게 사람들이 뚜렷한 입장, 물론 이제 그때 탄핵에 대해서는 입장이 있고 찬반이 있지만 이 사면에 대해서는 사실 사람들이 이렇게 정치적으로 이렇게 딱 입장이 형성되어 있지 않은 그런 결과라고 생각이 들고, 다만 좀 놀랬던 게 그러니까 사실은 사면 결정 나오기 전에 찬반 물어봤을 때 그때도 반반 나왔었거든요. 네, 네. 그런데 하고 나니까 잘했다는 결정이 거의 60%에 가깝게 바뀌더라고요. 그거는 이유가 있죠. 그러니까 그거 왜냐하면 문재인 대통령을 지지하는 분들이 반대 입장을 지속적으로 표명해 왔는데 대통령이 자기가 지지하는 대통령이 내가 반대하는 사면을 해버렸잖아요. 네, 네. 그러면 그걸 계속 반대하려면 대통령하고 대척점에 써야 돼요. 이게 부담스럽거든. 그러니까 아니, 내가 지지하는 대통령이 한 거니까
뭐 안 됐을 때 내가 말하는 건 모르겠는데 이미 한 걸 지금 와서 뭐라고 해? 잘하셨어. 네. 아무튼 지금은 정치적인 행보가 전혀 없는 상태잖아요. 네. 이제 뭐 2월 초에 태어나면서 뭐 대국민 네. 뭐 메시지를 내놓는다고 하니까 그때 어떤 영향을 주는지에 대해서 또 나중에 살펴보도록 아니 하겠습니다. 근데 이 말은 네. 꼭 하고 넘어갈게요. 하시죠. 예, 박 네. 대통령이 네. 어떤 말씀을 했는가 하면 내가 대한민국을 위해서 할 일을 하겠다. 이게 나는 그냥 잘 느끼지 않아요. 아마 뭔가 발현을 하겠다 하는 것으로 보인단 말이에요. 그래서 보기보다는 박근혜 대통령이 앞으로 하는 말에 따라서 이 선거에 상당히 파장이 있을지도 모른다. 그래서 내가 이번에 윤석열 후보가 선대위를 교체를 하면서 바로 본부장 딱 한 사람 있는 자리에 권영세를 앉힌 걸 내가 유심히 보는 겁니다. 친박이거든요. 친박이죠. 예. 그렇게까지 깊은 뜻이. 아니 그래서 내가 유심히 보는 거예요. 뭔가 친박 쪽하고 통로가 있긴 있어야 되니까. 왜 그래? 지금까지 국민의힘 그리고 윤석열 선대위는 비박밖에 없었습니다. 친박이 안 보였단 말이에요. 이 친박 라인이 전혀 없었어요. 근데 이번에 친박이 그 유일한 본부장 자리에 갔으니까 쉽게 말하면 선대위를 책임지는 자리로 간 거 아니에요. 그래서 난 그 라인이 열렸구나. 아, 뭔가 생각 좀 하고 이번에 선대위를 바꾼 거 아니냐 이 판단이 있습니다. 근데 뭐 우리는 지금 사실 박근혜 대통령의 여러 이제 상태나 내면이나 어떤 의도나 이런 것들을 직접 알 수가 없고 유일하게 접촉하는 유영하 변호사의 말을 미루어서 그 말 듣고 미루어 여러 가지 짐작할 수밖에 없는 이런 조건이거든요. 그러니까 지금 사실 논평하기 어려운데 저는 사실은 뭐 박근혜 대통령이 선거에 영향을 미칠 만한 말을 하지 않을 거다 그렇게 보고요. 해도 영향이 없을 거다 그렇게. 근데 그 말을 할 때 왜 그런 눈에 힘을 줘요? 그런 말을 할 때 이게 우리 그 유 작가의 하나 특성이 있어. 본인이 자기 진심이 아니거나 혹은 이게 본인의 생각을 과장해서 얘기를 할 때 눈이 마음의 창이라고. 네. 상대를 노려보면서 얘기를 해. 듣겠다. 정직하게 다시 얘기할게요. 됐어. 하지 말까요? 고생해서 그만하라고. 네, 눈빛 관리 좀 하셔야 되겠어요. 너무 마음이 내가 빨리 들여다보이세요. 지금까지 수많은 토론을 해보면서 아주 오래전 토론부터 지금까지 매번 그랬어. 그럼 해버릴게요. 하지 마요. 하지 마. 아니, 본색을 드러내지 마. 본색하면 돼. 그 본색 알아요. 요즘 그래서 보니까 선글라스 끼고 막 토론에 참여하고 이러더라고요. 진행자나 뭐 패널들이. 그것도 하면 방법인 것 같아요. 그건 눈병 있는 분들이 그러는 거예요. 아니, 선프TV에서 정영진도 보니까 이게 좀 끼고 그 하더라고요. 정현진 씨 이게 눈마름 네. 이거 증상 때문에 네. 실내에서도 이거 끼는 거예요. 네. 3프로 TV에. 알겠습니다. 자, 다음 이슈로 좀 넘어가 보도록 하겠습니다. 그 유권자들이 후보들의 역량을 비교 평가할 수 있는 가장 효율적인 방법은 TV 토론이 아닐까 싶은데요. 정말 이번처럼 TV 토론 횟수로 인해서 이렇게 막 신경전을 벌이고 말이 많았던 적도 없었던 것 같아요. 근데 아무튼 윤석열 후보가 이제 모든 TV 토론 법정 그 3회 이상으로 참여하겠다는 얘기를 했어요. 그렇죠? 그래서 저희가 사실 정치합시다에서도 후보들을 모시고 토론하는 그런 좀 특집이라 그럴까요? 좀 수소를 마련하려고 지금 노력하고 있습니다. 기획 중입니다. 그거 하면 우리는 안 나와도 되죠. 네, 그게 아니고요. 아니 그런데 네. 예? 아니 그 나는 이게 참 이해할 수 없는 논란이에요. 가령 저는 지난번에 그 모 방송국에서 앵커를 할 때 그 지난 대선 때 다 이 후보들을 한 분씩 모시고 이 2시간씩 다 이 질의응답을 하고 해서 소화를 했습니다. 모든 후보를 다. 그런데 미국도 그래요. 이 미국 대통령 선거도 딱 3분 하잖아요. 근데 지난번에 바이든과 트럼프가 하는 건 2분밖에 안 했어요. 그럼 3번도 안 했어요. 딱 2분 했거든요. 3분 정도 하면 충분하단 말이에요. 그래서 우리 그 선거법에도 3분 하는 걸로 이미 정해놓았습니다. 예, 그 토론을 3번은 한다 이게 정해놓았는데 여기에 지금 가령 이제 민주당 혹은 이재명 캠프에서 야 토론하자 하는 것은 다른 심상정 후보나 안철수 후보 보고 토론하자. 혹은 이번에 출마를 한 그 손학규 후보 보고 토론하자 얘기 안 한단 말이에요. 오로지 윤석열 후보 보고 토론하자 했을 때는 처음에 이 말이 언제 나왔느냐. 이 대장동 그 게이트가 처음에 문제가 되고 나서 그 말이 나왔습니다. 토론하자. 후보들끼리 토론하자. 계속 그 얘기가 나온단 말이에요. 1대1로 토론하자. 그 1대1로 토론하는 것 자체가 선거법을 위반할 가능성도 있는 데다가 사실은 토론회가 3회가 이미 정해지가 있는데 굳이 그런 토론회를 할 필요가 있느냐. 뭐 그렇다고 해서 다른 이제 선진 민주정에서 가령 그 통치사를 결정하는 어떤 선거를 앞두고 토론을 무시하느냐. 그렇지 않단 말이에요.
많아도 3번, 아주 많을 경우는 5번 정도. 이 프랑스에 보면 4번 한 경우가 있습니다. 제가 이번에 자료를 쭉 찾아봤는데, 근데 우리는 7번을 더 하자. 뭐 이런 얘기를 한단 말이에요. 그래서 윤석열 후보도 이제 솔직히 말해서 그동안 내공이 없으니까 토론 기피하는 거 아니냐. 이 얘기를 자꾸 듣다 보니까 그러면 대장동부터 하자. 이 대장동 게이트를 덮으려고 자꾸 토론하자고 하는 건 아니냐. 이 얘기가 나온 거예요. 제 의견도 그렇습니다. 가령 딱 달 주제 하나씩 놓고 그럼 토론하는 건 좋아요. 1대1 토론도 좋고 뭐 다자 토론도 좋은데 나는 가령 그런 식으로 토론을 한다면 양쪽 캠프에서 지금까지 문제된 것 다 주제를 다 올려놓고 해야 되는 것 아니냐. 나 이 얘기를 하는 겁니다. 지금 오늘 이제 전원책 변호사님의 의견이셨고 여론조사를 저희가 해봤어요. 어떤 식으로 TV 토론이 이루어져야 가장 좋을지에 대해서 물어봤습니다. 자, TV 토론 시에 양자 토론과 다자 토론 중 어떤 방식이 더 좋은지 물어봤는데요. 다자 토론을 좀 더 선호하는 것으로 나타났습니다. 그리고 그리고 다자 토론을 더 선호하는 것으로 나타났습니다. 그리고 TV 토론에서 꼭 다뤄졌으면 좋겠다 하는 정책 분야 주제도 함께 물어봤는데요. 경제 성장과 일자리 창출, 그리고 집값 안정 등 부동산 문제 해결, 정치개혁 및 부패 청산, 코로나19 등 감염병 대응 순으로 나타났습니다. 여기에 좀 맞춰서 저희가 좀 준비를 해야 될 것 같아요. 네. 근데 이제 윤석열 후보가 정치 경험이 없고 정치적 언어에 아직까지는 좀 미숙한데 그래서 이제 토론을 피하는 것 같은 느낌을 주는 리스크보다 토론을 나가서 실수할 리스크 사이를 봐야 될 텐데 저는 토론 나가는 게 리스크가 작다고 봅니다. 왜냐하면 지금은 아까 이제 선거법 문제도 말씀하셨는데 지금은 나가면 다자 토론일 가능성이 커요. 다자 토론일 가능성이 첫 번째 크고 두 번째는 사실 선거 토론이라는 게 굉장히 제약이 많습니다. 발언 시 분초까지 다 재고요. 주제 정해져 있기 때문에 뭐가 공방이 오가면서 뭘 굉장히 못해요. 근데 지금 안 나가고 있으면 최근에도 이제 3프로 TV라는 데를 개별 후보들 불러서 하잖아요. 그건 이제 유튜브기 때문에 뭐 시간 제한 없이 막 하거든요. 간접적으로 비교당하는 게 훨씬 더 데미지가 커요. 야, 그런가요? 훨씬 더 크죠. 그러니까 이 안에 들어와서 하는 것은 오히려 그렇지가 않습니다. 이제 그 제한이 돼 있기 때문에 그리고 기대치가 이재명 후보는 대단히 높여져 있고 윤석열 후보 기대치는 좀 낮아져 있기 때문에 사실 그렇게 데미지를 입을 것도 없다고 좀 봅니다. 그게 안 그래요. 우리 박성민 대표님하고 우리 이번 시즌2 들어와서 의견이 참 합의이 잘 되는데 이 대목은 진짜 의견이 다른데. 이런 얘기할 때 눈에 힘을 안 주잖아. 마음의 참 잘 좀 호출을 좀 해주세요. 네. 제가 지금 솔직하게 말씀드리려고 마음을 먹고 있는 거예요. 저는 토론의 리스크가 훨씬 높다고 봐요. 지금까지 토론을 피해온 것은 욕은 좀 먹더라도 지금까지는 괜찮았다. 그동안에 얼마나 준비가 됐을지는 모르겠는데 토론이 되게 승패를 바꾸기 어려울 때도 있는데 토론으로 승패가 많이 갈라진 사례도 많아요. 그러니까 TV 토론에서 뭘 보냐 하면 사람들이 그 뒤에서 소위 이제 변호사님이 스핀 닥터 맨날 하시는데 홍보 전문가들이 앉아가지고 후보를 이리저리 코치하죠. 그죠? 우리 뻔하게 알잖아요. TV 토론 준비를 어떻게 한다는 거를. 백날 해도요. 그 라이브로 진행이 되기 때문에 지금은 또 형식도 굉장히 유연해져서 뭐 제한 시간 10분 두고 막 주도권 토론 이래서 막 1문 1답식으로 막 진행이 됩니다. 그리고 중간에 막 다른 후보가 끼어들기도 하고요. 다자 토론 때는. 지난번 대선을 생각해 보면 안철수 후보가 토론에서 엄청나게 실패했잖아요. 왜 실패했냐를 보면 사람들은 흔히 말하기를 제가 MB 아바타입니까? 뭐 이런 질문들 때문에 그렇다고 하는데 그게 아니고 안철수 후보가 준비를 너무 많이 해가지고 꼭 해야 될 것들을 너무 많이 챙겨 나가셨어요. 제가 보기에는. 그래서 이걸 언제 해야 되지라고 고민을 하면서 토론의 흐름을 놓친 거예요. 놓치니까 자기가 개입을 할 때 생뚱맞은 얘기를 하는 거예요. 그러니까 사람들이 어떻게 느끼냐 하면 보여줘 도대체. 사람들이 하는 말을 듣지도 않고 이야기는 이쪽으로 흘러가고 있는데 버스 지나고 나서 뒤에서 막 손들고 있고 막 이런 양상으로 비치니까 저 사람 안 되겠다 이렇게 되는 거예요. 그러니까 윤석열 후보가 만약 준비가 돼 있다면 이제 박성민 대표 말이 맞을 거예요. 나가서 얘기 들을 줄도 알고 그 분위기에 딱 맞춰갖고 주제에 맞게 얘기를 할 줄도 안 해? 그러면 지금까지 뭐 토론 못해서 안 한 게 아니냐 이렇게 될 거예요. 근데 진짜로 이게 0점 몇 초 안에 내가 여기서 지금 치고 들어가야 될지 말아야 될지 어떤 데이터를 내놔야 될지 역공을 가할지 그냥 셀프 디스로 빠져나갈지를 순간순간 판단해야 되는데 윤석열 후보가 이거를 만약 못하게 되면요.
나가서 데미지를 엄청 입을 거예요. 더. 그래서 저는 네. 이 둘 사이에서 지금까지 번민해 왔고 지금 뭐 어제 오늘 이렇게 얘기 나오는 걸 보면 이제 준비가 됐다 이런 판단을 한 것 같은데 지켜볼 일입니다. 그러니까 제가 그 만일에 토론이 토론 배틀이면 그 말씀이 전 맞다고 봐요. 전 대통령 선거 TV 토론 배틀이 아니라고 봐요. 그러니까 이기러 나가는 게 아니거든. 그러니까 국민의 마음을 얻으러 나가는 거예요. 그러니까 예를 들면 이재명 후보가 어떤 데이터를 했는데 본인이 모르면 아 그럼 오늘 여기서 처음 들었다. 다시 가서 제가 다시 그 참모들한테나 전문가한테 얘기를 듣겠다. 그리고 좋은 아이디어 같은데 그거는 제가 그대로 갖다가 쓰겠다 이렇게 해도 되고 이기러 가는 게 아니에요. 제가 말한 다자 토론에서는 지금 이재명 후보가 현재 여론조사에서 앞서가잖아요. 심상정 후보나 안철수 후보가 그 자리에 있으면 윤석열 후보까지 해서 여기서 저 리스크를 안고 들어오는 사람은 이재명 후보예요. 그러니까 안철수 후보도 공격을 본인이 전국에 그래서 이게 구도가요. 생각보다 그 자리에 앉아 있으면 윤석열 후보가 상당히 그 공격을 당할 것 같지만 이재명 후보가 1차 공격 목표고 그다음에 윤석열 후보는 모자라는 거는 좋은 의견이면 심상정 후보의 의견이든 안철수 후보의 의견이든 이재명 후보도 아 그거 좋은 의견이다 이렇게 하면 되는 거예요. 이길 생각을 안 하면 돼. 이게 무슨 누가 쫙 봐서 토론 어디가 잘해갖고 점수를 주고 이런 게 아니거든요. 그러니까 그 태도를 좀 보는 거니까 그 여유인데 그것만 좀 여유가 있으면 준비가 안 된 건 다 알아요. 왜? 그 짧은 시간 안에 대통령이 그 국정과 관련된 거를 검찰만 하다가 다 알 수는 없다고 생각을 하거든요. 그렇게 그런 기준으로 봐줄 거니까 본인이 내가 정말 잘하는데 내가 다 알아 이런 생각만 버리고 주위에 있는 참모들도 이 사람 교육시켜가고 나서 이기도록 해야 된다 이 생각을 버려야 돼요. 근데 그 생각을 못 버릴 거예요. 근데 대통령 후보의 토론 때는 물론 이거는 미국 민주당 안에 그 경선 토론이었지만 토론 제일 잘했다는 사람이 그렇게 나중에 우세 서지도 않아요. 이제면서 어른이 토론 진짜 잘했다. 응? 그 레이디가 무조건 뭐 샌더스보다 더 강한 좌파인 줄 알았는데 굉장히 유연한 부분도 있고 굉장히 논리적이더라. 그리고 수치에도 굉장히 밝고 정확하더라. 이 얘기가 많았단 말이에요. 그 토론을 마치고 나서 지지도가 확 올라가야 되는데 근데 지지도는 오르지 않아요. 그러니까 이제 같은 얘기인데 사실은 이게 리스크가 굉장히 높아요. 윤석열 후보한테. 왜냐하면 사람들은 대선 후보 토론을 보면서 그 메시지를 보는 게 아니에요. 메시지의 교환을 보는 게 아니고 그 사람을 봐요. 그렇게 서로 간의 논리와 팩트와 이런 것들을 주고받는 과정에서 그 사람의 내면이 보이거든요. 진정성을 보게 되죠. 진정성이라는 표현은 너무 좁은 표현이고요. 그 사람이 어떤 사람인가가 보여요. 물론 윤석열 후보도 이제 전문가의 자문을 구해서 자기 박수민 대표 말씀대로 토론에서 이기려고 나오는 게 아니고 나를 보여주러 나오는 거잖아요. 대선 후보 토론이. 근데 그게 말처럼 쉽게 안 돼요. 그러니까 그냥 그 사람이 나오게 돼요. 근데 그 사람이 그냥 나오면 리스크가 높은데. 집중적으로만 훈련을 받으면 조금 나아지지 그러니까 훈련은 않을까요? 제가 토론과 관련돼서 네. 두 가지 인상 깊은 장면이 있는데 하나는 1995년 서울시장 선거에 조순 후보가 민주당 후보로 나왔고 민주당의 정원식 후보가 있었고 박찬정 후보가 씨가 그때 1등하고 근데 박찬정 후보가 압도적으로 1등하고 있는데 박찬정 후보도 말을 참 잘하는데 제가 보면 정원식 후보도 굉장히 박학해서 말씀을 참 잘해요. 그 조순 후보는 좀 어눌했어요. 그렇지만 사람들이 굉장히 진정성 있게 받아들였어요. 조순 후보의 그 토론을. 이 학자가 방송 토론의 적임은 아니고 학자다 왔는데 그 점을 좀 이해해 줬어요. 그래서 좋았던 것 같고 제가 토론을 피하지 말라고 얘기하는 건 2002년도 사례 때문에 그런데 노무현 이해창 후보가 거기 권영일 후보도 있습니다. 토론하는데 근데 선거 기간 중 토론입니다. 행정수도 이전이 이제 이슈가 됐어요. 행정수도 이전을 하자는 게 이제 노무현 후보고 이제 그 공방이 좀 있었습니다. 이제 그게 너무 큰 이슈가 되다 보니까 권영일 후보 빼고 양자 토론을 하자고 제안을 했고 양자 토론을 하기로 했어요. 토요일 날 하자. 근데 내심은 둘 다 안 하고 싶죠. 노무현 후보는 이게 수도권 인구가 더 많은데 이게 꼭 불리한 이슈가 아니니까 충청도로 수도 옮기자고 하는 게 이제 이거에 대한 부담감이 있고 이해창 후보는 토론 자체에 리스크가 있는 거예요. 토론 나갔다 오면 지지율이 떨어지니까 안 했으면 하는데 지지율은 좀 좁혀지고 하니까 결국 안 했지 않습니까? 근데 그 토론이 예고돼 있던 그 토요일 날 그때 장갑차 사건의 효순 미선양에 대한 그 촛불 집회가 강화문에서 예고가 돼 있었기 때문에 만일에 양자 토론이 있었다면 그게 탑뉴스가 됐을 텐데 그걸 안 하는 바람에 무산시키는 바람에 토요일 일요일 뉴스가 다 그 촛불 집회 뉴스가 뒤덮었어요. 저는 그럴 수도 있기 때문에 아까 이제 뭐 토론은 생각보다는 다자 토론이고 그 태도를 보여주는 거기 때문에 저는 들어가는 것이 피해 다니는 리스크보다는
작을 거다. 저는 그렇게 봅니다. 아니, 이미 이제 제가- 윤석열 후보가 토론에 참여하겠다는 의사를 밝혔으니까 예, 예. 아마 좀 조만간 지켜보고. 많이 나오시지 않을까 싶어요. 예. 제가 한마디로 보태자면 그 촛불 시위 때 그 이회창 후보가 시위 현장에 갔습니다. 그 시위가 본인에게 플러스가 되는 것이 아니고 마이너스가 되는 줄 모르고 그 현장에 간 거예요. 그래서 같이 촛불을 들고 앉았던 거예요. 어쨌든 만약에 두 후보, 이재명 후보와 윤석열 후보의 토론이 벌어진다면 국민들이 관심을 가질 수는 이런 걸 겁니다. 윤석열 후보에 대해서는 과연 그동안 언론에 떠오르는 대로 이재명 후보 쪽에서 공격하는 대로 저분이 내공이 정말 없는 것이냐, 지식이 어느 정도냐, 과연 검사밖에 안 해서 법밖에 모르는 사람이냐, 여기에 대해서 가장 궁금해할 것이고, 그리고 이재명 후보에 대해서는 또 국민들이 이걸 볼 겁니다. 과연 보수 쪽에서 늘 얘기하는 식으로 저 사람은 정말 표가 되면 뭐든지 내주려고 보는 포퓰리스트냐 아니냐, 이 점을 관심 있게 볼 거예요. 그래서 나는 둘 다 위험 부담이 있다고 봐요. 그런데 아까 방금 말씀하신 대로 토론은 그 자리에서 매끄럽게 우리 무슨 유 작가처럼 매끄럽게 토론 잘하는 사람이 점수를 따는 게 아니란 그렇죠. 말이에요. 내가 지금 어벙한 사람이 점수를 잘 딸 수도 있어요. 변호사님처럼 토론하면 토론을 이기죠. 내가 지금 어벙한 사람이 나는 내공도 없고 이러니까 어벙하잖아요. 아니요. 예. 아니 제가 마음에 있는 말을 하는지 아닌지를 제 눈빛만 보고도 그러니까. 알아채는 분이 그건 우리가 워낙 오래 봤으니까 그대는 어느 그래도 쪽으로 그렇지. 보고 변호사님 내가 말고는 알아. 그걸 알아채는 사람이 아무도 없었습니다. 그대가 의용인 것은 내가 오래전부터 알고 있잖아. 백바지에서 오늘 어용으로 또 한 번 아니 어용은 이미 반어용도 어용이다 본인이 그렇게 얼굴이 다 정리가 올라가니까. 됐는데 또 하시면 안 되고요. 어. 아니 미국 토론이나 막 오래전 토론으로 가지 말고 5년 전 토론으로 가보자고요. 그때 토론 평가는 유승민 후보가 토론을 잘했다는 평가, 심상정 후보가 토론을 잘했다는 평가가 엄청 많았습니다. 근데 제가 그때 눈여겨본 거는 이보세요 사건이에요. 이보세요 사건이요. 그러니까 그 노무현 대통령 그 수사 관련해서 홍준표 후보가 뭐 그때 수사 기록 이런 게 있고 막 얘기를 하니까 그때 문재인 후보가 이보세요 그랬습니다. 끼어들어서 이보세요. 제가 그 조사받는 자리에 함께 입회했던 변호사입니다. 그런 거 없습니다. 라고 얘기를 했어요. 그때 홍준표 후보가 이보세요라니 어디 버릇없이 이랬단 말이에요. 나이는 문재인 후보가 더 많아요. 근데 더 이상 안 했어요. 이보세요 하고 그 말 하고 홍준표 후보가 이보세요라니 어디 버릇없이 이랬는데 이보세요가 아니고 이보세요 딱 이랬지. 이보세요. 의견도 조심을 해요. 이보세요가 그냥. 아니고 왜 이보세요. 눈에 힘을 주고 그런 얘기를 해. 이보세요 이랬는데 그때 만약 문재인 후보가 나이가 많아도 내가 더 많아 이렇게 말을 했으면 실점했을 거예요. 근데 그 나이가 더 젊은 사람한테 버릇없이라는 말을 듣고도 별 표정 변화 없이 그냥 넘어갔단 말이에요. 그게 문재인이라는 사람이 보인 거거든요. 그 대목에서. 그러니까 저는 사실은 TV 토론의 장점은 그 사람이 얼마나 말을 잘하느냐를 보여주기도 하지만 그 사람을 볼 수 있는 기회예요. 그래서 제가 그래서 그 토론이 필요하다고 보는 입장인데 윤석열 후보가 그 굉장히 리스크가 높다. 그 점을 인지하고 토론에 들어가야 될 거다. 그 점은 좀. 저는 TV 모든 토론은 들어갈 때 상대를 존중하러 들어가는 것이고 국민의 마음을 얻으러 들어가는 것이기 때문에 저도 상관없다. 모르는 걸 배우러 들어가는 거다. 그렇게 하면 됩니다. 아니, 그런데 나는 내가 윤석열 후보의 참모라면 윤석열 후보에게 그렇게 권하겠어요. TV 토론을 하기 전에 개그 콘서트 그리고 뭐 옛날 TVN에서 한 TV냥 이런 개그 프로그램을 그게 아니고 하루 종일 보고 아재 개그도 날리면서 보고 들어갔어요. 전원책 독이 될까요? 변호사하고 득이 유시민 될까요? 작가가 토론하는 거를 보고 그렇죠. 정치합시다 보시면서 약간 이런 스킬을 좀 익히시면 어떨까 절대 저를 추천드립니다. 큰일 납니다. 저 봐요. 들키면 바로 인정하고 그쵸, 웃고, 말씀드릴까요? 이렇게 예. 얘기하고 하지 마 그러면 제가 또 안 하잖아요. 아니 그때는 다 이게 편집된다는 걸 알고 있잖아요. 아니 저희 후보님들 저희 정치합시다 오시면요 저희가 깔끔하게 편집 잘해드릴 테니까요 주저하지 말고 나와주시기 바랍니다. 라이브로 우리가 뒤에서 이렇게 앉아서 라이브로 백업하고, 할까요? 라이브로 우리가 괜찮을까요? 백업하고. 아니, 저 그림 네. 관련해서 네. 한 가지만 말씀드리고 싶은 게 있는데, 아니 이거는 뭐 TV 토론 이건 아니고요. 우리나라 이슈 구조인데, 저는 사실은 지금 후보 지지율이 굉장히 크게 역전이 되고 이제 그렇긴 했음에도 불구하고 아직
이제 뭐 선거 결과에 대해서 그러니까 불확실성이 있다고 보는 이유는 이제 첫 번째는 이제 정권 교체론이 상당히 뿌리 깊게 강하게 자리 잡고 있다. 이게 어떻게 갈지 모른다라는 하나하고 두 번째는 사실 저 이슈 구조인데요. 저 우선순위를 보면 딱 거의 저 순위가 그대로 나와요. 그러니까 경제 성장, 일자리 1순위, 뭐 그리고 이제 집값, 부동산 이게 거의 1, 2순위거든요. 그리고 이제 뭐 코로나나 복지나 이런 게 이제 그 중하위 수준에 있는데 저 이슈들을 누가 잘할 것 같으냐 물어보면 사실은 지금 저 톱2 의제는 국민의힘이 더 잘할 것 같다라는 게 더 높게 나오고 있어요. 당은? 예, 당으로 물어보면. 그리고 이제 코로나나 복지는 이게 민주당이 잘할 거라고 하는데 우선순위로 보면 사실은 밀리죠. 그런데 그러면 이번 선거에서 사람들이 대선에서 보고 싶은 가장 큰 중요한 이슈들이 저 두 가지고 거기서는 그러니까 국민의힘이 앞선다라는 건 사실은 제가 보기에는 뭐 뚜렷하게 어떤 정책적 대안이 더 좋아서가 아니라 저 두 영역에서 이번 정부가 실패했다라는 것에 대한 반작용이라고 생각하거든요. 그러면 저 토론 주제, 이슈 구조로 보면 사실은 국민의힘이나 야당이 굉장히 유리한 그러니까 정권 심판론과 함께 저 이슈 구조가 굉장히 유리하기 때문에 사실은 그걸 이제 나중에 어떻게 어떤 후보가 어떤 방식으로 흡수냐에 따라서 유동성이 굉장히 크다고 생각을 하고 있는데 그러네. 근데 그거를 아직까지는 하여간 지금까지는 저 구조를 유리한 구조를 살리지 못해왔던 저거는 거고 바꿀 수 없잖아요, 후보들이. 저는 그렇죠. 민심으로 이미 와 있는 거니까 주어진 조건이죠. 그래서 스핀 닥터가 필요하다는 겁니다. 뭔가 스핀 닥터로서 스핀 닥터. 뭔가 선거는요. 이게 선진 민주정 보면 저한테 연락이 온 것 같아요. 아니 선진 민주정 보면요. 지금 이 방송을 하면서 뒤로 지금 워낙 선거가 감성으로 하다 보니까 선거를 누가 좌우하느냐 후보가 좌우하는 게 아니에요. 후보 뒤에 있는 스핀 닥터들이 좌우를 해버린단 말이에요. 스핀 닥터들이 전쟁이에요 지금은. 근데 국민의힘에는 스핀 닥터 없다면서요. 지금 내가 보니까 누가 스핀 닥터 역할을 하는지는 모르겠어. 이거 내놓은 국민을 감동시키는 메시지 하나 없어서. 계속 그 그러니까. 전화기 옆에 두시는 거 보니까 뭔가 영입증을 기다리시는 것 같은. 그것도 계속 전화기를 있는 그 제가 명캠프를 위해서 말씀드리는데 우리 전원책 변호사님 절대 영입하지 마세요. 일주일을 못 넘깁니다. 과거 이미 발휘한 전적이 있으세요. 아니 나 그래도 대변인 5일 했고 그리고 조광 의원은 한 20한 5일 했어. 그러니까요. 너무 그러지 마세요. 자, 저희가 이제 안 돼요. 두 달이나 남았는데 지금 영입해갖고는 끝까지 못 갑니다. 아까 거기 가시면 저희 같이 못 하잖아요. 정치합시다. 가지 마세요. 네. 아니 네. 뒤로 몰래라도 하지 말라고. 몰래 해도 사고 난다고. 그런 말 할 때 왜 눈에 힘을 줘? 자, 저희가 이제 또 2주 뒤에 뵙게 되는데요. 정치합시다. 이제 2주 뒤에 다시 뵙게 되는데 보통 이제 저희가 마무리하면서는 자 앞으로 어떻게 될까요? 구도나 뭐 이슈가 뭐 어떻게 될지 좀 예상 좀 해주세요. 여쭤보고 싶지만 표정들이 의미 없다. 의미 없다. 의미 아니 없다. 2주 뒤에는 뭔가 좀 바뀔 거예요. 아 그럴까요? 나는 이번 선거를 워낙 그 격동의 선거라고 보거든요. 네. 그만큼 두 진영이 너무 첨예하게 부딪히고 있고 또 지금 뭐 다들 아시다시피 국민의힘은 그 이제 내분을 막 이제 정리하는 단계에 있고 해서 또 엄청나게 많은 일들이 벌어질 겁니다. 근데 그 우리가 이렇게 그 2주 동안 무슨 일이 있을까 걱정하기보다 네. 사장님한테 KBS 지금 새로 사장님 오셨잖아요. 네. 매주 편성 좀 하라고 이거 매주 편성. 공영방송에서 2주 만에 한 번씩 하니까 그렇죠. 이게 보름이면 너무 많은 일이 벌어지잖아요. 앞으로 2주 뒤부터 네. 매주 하는 걸로. 우리끼리 합의볼까? 여론조사 한번 해주세요. 국민들이 원하는지. 아니 그게 아까 김 사장이 화장실 입구에서 저한테 한 얘기입니다. 아 정말요? 예. 놀라운 소식이네. 역시 네. 변호사님이 우리의 리더셔. 네. 진짜 그런 염려하지 마세요. 아 예. 자, 오늘 2022년 대선을 앞두고 이제 전국 민심과 대구 경북 지역의 민심을 함께 알아봤습니다. 자, 유동치는 이 대선 판세 속에서 앞으로 또 저희 프로그램과 함께 민심 흐름 또 선거 사안들, 현안들 함께 분석하고 고민해 주시기 바랍니다. 자, 당신의 삶을 바꾸는 토크쇼 정치합시다. 오늘은 여기서 인사드리고요. 저희는 2주 뒤인 1월 23일에 찾아뵙도록 하겠습니다. 오늘 함께 해주셔서 고맙습니다. 고맙습니다. 수고하셨습니다. 네. 진짜 그런 얘기를 하셨다고요, 사장님이요? 우리 질러 놓으신 거죠? 우리가 지금? 시간상인가 이거 난전인데. 그러게. 매주 한 번씩 장을 어떻게 해야 돼 이거 맞아요. 지금. 아니 그럼